타이틀곡은 러브스틱더스 라는 노래인데요 프리덤 스피릿이 있는 소녀들의 사랑을 향해 달리는 그런 노래고요 이번에 처음으로 야외에서도 많이 찍고 뭔가 지금까지와는 또 다른 느낌을 낼 수 있어서 블링크가 좋아해줄지 너무너무 기대되고 설렙니다 오우 예아 기분 좋은 설렘 너무 좋음 너무 좋음 형님은 뭐하는 거 같아요 이렇게 볼게요 그럼 같이 볼게요 두 가지 블링크 안녕 백스 모델을 얼마나 많이 사랑하시나요? 사랑해 사랑해 여기가 2절 워우 고맙습니다.